ခန္ဓာနေလေးပါဒီနေ့မှလည်းအင်ဂျီစာချန်ခေါ်မဟာဒေဝီစတုစံဒီကိုရာရေးသားထားတဲ့ Twilight Over Burma My Life as a Sham Princess ဆိုတဲ့စာအုပ်ကိုဆရာနိုင်ဦးကနေပြီးတော့တရံတစ်ခါကမဟာဒေဝီစတုစံဒီဆိုတဲ့နာမည်နဲ့ဘာသာပြန်ဆိုထားတဲ့စာအုပ်ရဲ့အခန်းလေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ် Twilight Over Burma အခန်းလေးတီဘောနယ်၏အုပ်ချုပ်ရေးဆိုင်ရာတာဝန်တို့ကိုရှက်အနေငယ်အတွင်လွှဲပြောင်းယူမည်ဖြစ်တော်လဲဌာနချုပ်ရုံငန်းတွင်ရုံးထိုင်တော်ဟူသောစာရေးဆုံးဖြတ်ချက်ကိုမူအရာရှိတချို့ကသဘောကျသလိုအချို့ကပူပန်ကြသည်စာရေးအဖေအဖိုးဦးမင်းဘာကြီးဘာလေးစသဖြင့်ရှေးစဉ်ဆက်စော်ပွားများ၏အစဉ်အလာအရဟော်နန်း၏တီးတန့်ရုံငန်းမှတဆင့်ကိစ္စအဝဝကိုကင်တွယ်အုပ်ချုပ်ခဲ့သည်ဆိုတော်လဲဆိုင်ကမူသူ့ကိုယ်သူတတိယနှံပြစ်မနေလို့ဒုတိယကမ္ဘာစစ်ပြီးနောက်တီဘောဟော်နန်းကိုဆက်ခံခွင့်ရရှိသူနှစ်ဦးအနက်တဦးမှာဆိုင်နဲ့ဝမ်ခွဲတော်သူဆက်အုံးကြဖြစ်တော်လဲနိုင်ငံရဲ့ချားရင်ပညာသင်ကြားနေသောဆိုင်ကိုပင်တီဘောနယ်သူနေသားများကစော်ပွားရာအနှင်းကျင်ကြသည်ဆက်အုံးကြမှာ1938ခုနှစ်တွင်တည်ဆုံးခဲ့ပြီးသားသမီးလည်းမထွန်းကားခဲ့သလိုဟော်နန်းအရိုက်အရာဆက်ခံခွင့်ရှိသောစိုင်းဤတူတော်မောင်နှောင်မှလည်းအလွန်ငယ်ကြသည်သည်ဖြစ်၍တီဝါစော်ပွားအရိုက်အရာကိုစိုင်းကပင်မဖြစ်မနေလက်ခံခဲ့ရသည်သို့ဖြစ်၍1948ခုနှစ်အထိပြည်သူရှာတို့ထံလွှဲအပ်ထားသောတီဘောနယ်အုပ်ချုပ်ရေးကိစ္စဝဝကိုစိုင်းကလွှဲပြောင်းယူပြီးသည်နှင့်သူ၏ဦးဆောင်မှုကိုယုံကြည်စွာလိုက်ပါလိုသောပြည်သူတို့ကိုဂုဏ်ပြုဖို့စိုင်းဆုံးဖြတ်ထားပြီးဖြစ်သည်ဒုတိယကမ္ဘာစစ်ကြီး၏ဒဏ်ရာတန်ချက်တို့ကြောင့်ဒေသစီးပွားရေးတစ်ခုလုံးချွတ်ချုံကြနေရာလိမ္မော်စိုက်ပျိုးရေးလုပ်ငန်းများကိုအထက်ကပြန်ဆဖို့လိုသည်ဆယ်မြောင်းရေကာတာနှင့်လန်ဒရာတို့ကိုလည်းပြန်လည်ပြင်ဆင်ရမည်ကြာစင်းနေသောအိမ်နွေးမှုလုပ်ငန်းငယ်ကလေးများကိုလည်းမြှင့်တင်ပေးရမည်ဗဒေသရစ်စော်ပွားတယောက်အနေနဲ့အုပ်ချုပ်နေသည့်ချိန်ကျေးရွာမှခရိုင်အဆင့်ထိပြည်သူတို့အချင်း၏ဒီမိုကရေစီအခွင့်အရေးတို့ကိုအသိမှတ်ပြုရမည်မှာသူ၏တာဝန်ဖြစ်သည်နှင့်အညီပြည်သူတို့ကလည်းတစည်းတယုံနဲ့အတည်ပြုလိုက်သောဆုံးဖြတ်ချက်တို့ကိုလည်းတလေးတစားအတိမတ်ပြု၍စဉ်းစားပေးရမည်ဖြစ်ရာအများစံတာနှင့်အညီတောင်းဆိုမှုများကိုသူ့အနေနဲ့အခမလတ်တင်နေရမည်ဖြစ်သည်အုပ်ချုပ်ရေးနှင့်ပတ်သက်၍ပြည်내ဝန်ထမ်းများအကြားထိတ်ထိတ်ပြပြဖြစ်သွားရသောစာရေးပထမဆုံးအရေးယူဆောင်ရွက်မှုမှာနိုင်ငံခြားတွင်သူရောက်နေခြင်းတော်တွင်အာဏာပါဝါကိုအလွဲသုံး၍တရားလက်လွတ်ပြုကျင့်ခဲ့သောထိတ်တန့်အရာရှိနှစ်ဦးကိုနေရာမှဖယ်ရှားလိုက်ခြင်းဖြစ်သည်ဤဖြစ်ရပ်ကမြည်သည့်အကျင့်ပြမှုကိုမျှတင်းကြီးခံတော်မူမဟုတ်ကြောင်းတီဘောနှင့်အုပ်ချုပ်ရေးဝန်ထမ်းအားလုံးကိုတတိပေးလိုက်ခြင်းဖြစ်ရာကန်ထရိုက်တာကြီးများစီးပွားရေးသမားကြီးများမှလည်း၎င်းတို့၏တစိုးလက်ဆောင်တို့ကိုလက်ခံမည်သူမရှိတော့ပြီဖြစ်၍မလုံတက်မကင်တက်ဖြစ်လာသလိုမတော်မတရားနှီးလန်းတို့ဖြစ်ရထားသော၎င်းတို့၏ချမ်းသာကြွယ်ဝမှုများအတွက်လည်းစိုးရိမ်စားပြူလာကြသည်ယခုတီဘောနယ်တွင်အရရက်အနေအထားများအလင်းအမြန်ပြောင်းလဲနေပြီဖြစ်၍စိုးမိုးလာသောဥပဒေနှင့်အညီလူတိုင်းလူတိုင်းတရားမျှတစွာနေထိုင်နိုင်ကြမည်ဖြစ်သည်ဆိုင်စိတ်ထဲတွင်ရခင်နှစ်ရှည်လာများကပင်မနှစ်မြုပ်ခဲ့သောကိစ္စတစ်ခုမှာဒေတာခံပြည်သူတို့၏လောင်းကစားအလေအထားဖြစ်သည်ပွဲလန်းသဘင်ဟူသောခေါင်းစဉ်ဖြင့်ရှမ်းပြည်နယ်များတွင်နှစ်စဉ်နှစ်တိုင်းကျင်းပနေကြတော်လဲစဉ်စဉ်အဆိုပါပွဲများမှာလောင်းကစားဝိုင်းများသာဖြစ်ရာရလတ်အားဖြင့်ဖို့ထရက်ညစ်ဆိုသလိုစင်ရွံ့နှမသောပြည်သူတို့မှာလောင်းကစားကြောင့်သူတို့စီးပွားရေးနှင့်လူမှုရေးအခြေအနေများထိခိုက်နေနာကြရသည်တဖာမကြည့်တော့လေရှေးရှေးကပင်ရိုးရအစင်လာမပြတ်ပွဲလဲသဘင်များကျင်းပဖို့လိုအပ်သည်ကိုစိုင်းနေဖြင့်အတိအမှန်ပြုရမည်ဖြစ်တော့လေယခုလောက်ထိအလွန်ကြုံမဖြစ်စေခြင်းတို့ဖြစ်၍အခြားနေများတွင်မြည်တို့ပင်ရှိစေတီဘောရင်မူတနည်းလျင်နှစ်ချိန်မြသာပွဲများကျင်းပဖို့စိုင်းခွင့်ပြုလိုက်သည်နေတနေတွင်ပွဲတစ်ပွဲကျင်းပပြီဆိုလျင်လောင်းကစားဝိုင်းများမှရရှိသောအကောက်ခွန်ငွေတို့ကို၎င်းပြည်နယ်မှစော်ပွားလက်ထဲသို့အကြရသည့်တိုင်ဆိုင်ကလောင်းကစားမှရသောငွေတို့ကိုလုံးဝလက်ခံခြင်းမပြုဘဲပရာဟိတလုပ်ငန်းဆိုင်ရာရန်ပုံငွေဖြင့်ထည့်ဝင်၍ဥဆောင်လန်းပြခဲ့ပါတော့လေအခြားပြည်နယ်များမှစော်ပွားစော်ကန်တို့ကမူဆိုင်ဤလုပ်ရက်ကိုမကျေနပ်အမေရိကန်ပြည်တယောက်၏အယူထသောလုပ်ရက်ဟူ၍သာဆက်ဆွဲကြကုန်၏
ตัวอย่างเช่นสายนักเสกุสิทธิ์ธรรมยาคาชักคุมาเนจินยาจันพิลาดิมหูอาจารย์ดูจากการเป็นเดชชาเป็นสิ่งเกี่ยวกับที่สายเมรอนเนี่ยมีเรื่องราวในอังสลองส่งผ่านตัวพี่นะสายเนี่ยแมนเดลีจางจีเนี่ยดาจิลิมยมยาเรียนเจ้าเอกจางซาโบอาเพียเป็นยาเดียนในกาลามยาจวัดอูเรนิทายลากัยยาสาวมยาเนี่ยตาพอลูกเขยาดี ทุกทีต่อมาสาวมีอาโกตุนเนตัยเวอเมริกามีอาวิกาเป็นอเมริกันนายงานสายตมาสาวมีอาโกชาติธรรมยาพักเฮดีอเมริกันนายงานอีดิโมครีซีโอชอยสันนิโกเลนเนตัคเฮดีจะพัฒน์มูกลีบัวกาเป็นจงด้วยเกียรติอภิปรายดูจาวมาที่อาหมูมีอาโกมองดีสัสสุตุเลพเชติตุเชมาเป็นพักเมรอดีไม่มาอเมียอเมียชูพี 南昌新年就这个的路，南罗马嘞，这边去干稍微安安的，先进南洋个呀。杜拉特转木，皮杜罗车马的皮阿的车马，南门节目送皮阿他的皮鞋，南个沙外马宽围面个，来看见的，皮杜罗车马，阿面头对手有见面皮的会用其他的，三片药片阿么加米的呢，三用个都，欧洲也几个乌车个，爱得要考拉的。 สบายเดี๋ยวมาจะมาเสด็จเนี่ยแชมป์ยี่รำยาอีสักสัญญาโก้จ้าวันยูนิโดแชมป์หูสุยาพะวันสบายจะอุกาเซลูไลแชมป์ที่ใช่ไหมปากกิสามยาชิลูบาลีสั่งอ่ะพอยี่สวาเอจูดอเล่ทูดูมาเซชูทรีเน่บอมเพ่กลาทานิวันไทยดีสบายเลยคุณยาจะน้องกูแชมป์ยี่เนี่ยทุกคนชนะกันลุไลจ้าวะทานิโดกลาทานิโก้น่าตัวเน่งเงยชวยพี่แล้วน้าพะกูสั่งไปไลดี เข้าไปดีตัวปากกิสามยาทุ่มมาจากไหนรู้เลยเอเดก้าสกากูต้องสั่งต้องสั่งเนี่ยเจ้าหนี้ดีสวัสดีประมาณสักกี่ยามงวยชาบูตีบอลเนี่ยมาลังซาบวยเลยลุกชนีไปเลยอะไรกูสวัสดีนี่เนี่ยผู้บังป่าวเหมือนบอกก็ไม่ชนะกันไม่ได้ยังใครไปเลยไปรู้สั่งยากระชายบอมาเป็นข้ากูมันแม่สไลน์ทำมีไรดีเจ้ามีเชื่อหรือทับย้อนจะเมาเอเดดี ป่วยกังโชคลาบงยาบีตัวเนี่ยจูบาลาดอลและสวยเอ็งเอลิโกโฮเซนดิเซนลงนี้ดีโอเคสุดท้ายยามงวยชาเจนีบาร์เลยตาเจ้าเนี่ยไปไหนมาผมมุจิกากรมชนะในทริปีใช่ปีอีมีอาสูนาเลบีพี่เจ้าสั่งงานยาเลบีเอเดโกฮันจาไลพีทั้งงมาท่ากับเอเดชิยาดูสบวยกูไปยืนชาวตัวดีทุนาพีพีซีซีพีตลงเจนจูไลดี ก็ไม่ใช่เอาเปล่าเลยป่ะสุดท้ายจะเป็นพี่ๆจะช้าแต่เอาเปล่าพี่ๆจงอย่าลืมเลยกูเราก็ทราบว่าเจ้ากับปัจจุบันความคิดมันเหมาะพูดที่กิจการในปัตตานีจงอย่ายัดดีจากกูตุกังกังตีมาเลยเอเดก้าอุทัยสิคุณยี่จังตัวจีพีแลนจิไลต่อเลยอุทัยจบเป็นสกาจาวป่วยเสียเสียนยาตัวดีแกเจ้าตัวสวาลีเอตบอร์เราขมยาตีบีมหัวละขมยาก็ไม่ใช่เอาเปล่าเลยป่ะ สานเป็นเนี่ยจำอย่างหมดเลยส่วนใหญ่เลยลูกไปไล่ไม่เลยตัวอย่างเรื่องเอเดชามาสกับยามิยาโร่สายงูเจนเยอุนยูบีอุชานาโตไล่ปลาตัวเลยดีสิ่งนั่งจีจวนเนี่ยเป็นแมมเบรนบักนาจียาวตัวบีฮูเวก้าสิ่งพิ้งพิ้งซีเซนนี่ต้องนำมาดูมีจีโก้สายงูจีเนมีดีก็ไม่ใช่น่าสุดดีตัวอีวันกว่าเอ็มมาโร่เนี่ยและสกับบุตรลูตัวจางกูเล่กางกางตีดูพี่ดี ตัวบาลีเปล่ามาลายย้อนในตัวคุณยูจักกูตัวสีกับป้าจำต่างขยับไปเลยแชมป์ยี่จวนในตาหลังจากวันหนึ่งเช่นเช่นเช่นบาบูจูซานิจาโดเลยพี่มาเรมูยิ้มใจบุ้ยมาอับปะหลังจากมุมยาโกอุ้มเรียบจามเนชาดโลเชคุโลแชมป์ยูดารุอีลงลงแก่แก่หลังจากลีชาโกเลยยามารุกันนักข่าวชงตาจัดดีโกตุรุรีนามเลนไดมาละเปล่าแบบพี่สิตัวสมเชื่อแชมป์แมนยูสายยงจีดี ช่วงงานเรียนตัวอุทัยพยายามเวลาจริงที่เพื่อนบอกไปเรียนสายเนบีอุทัยกูทุกข์ใจจังมันไม่มีมาเป็นอุทัยงาสสกากิสากุเปียงเกาตีสวัสดีหลังจากนี้ไปแต่ปีสวัสดีส่งเพื่อเช็คกูจะนอนลิซาบาร์เลยทำไปไม่มาลูกบ้านเองสายงาเก่าขายเพียบเพียวหลายปีกระชายมันวันทันดีเช็คกูเฉยมาอุทัยเนี่ยจะทำไม่เพียวเจนนอเลยอุทัยสุดดูการตัวยิ่งยันเอกมันดี สวัสดีโอเจนอดรีบีวิอาซีเนี่ยมาสุดท้ายก็ตุรุดดาวสุราโกปะเรามาเป็นชาวกันเป็นมามาเข้าเปล่าอุชันเจ้ารับเช่นไหนมาเลยแต่ก็ตุรุกิสาเบลิเจ้ากิสามามาเข้าด่าเจ้าตัวมาเชี่ยงอุบลิชีเอสุราโกมันไม่หวานเลยเชี่ยงอุบลิโกเจ้าตีเรทิกาโกยตัวมี
ตัวตัวบ้าเราก็เปียกๆตาตาเปียกอะไรดีนะสายงานน่าจะเปียกจากสกามชีรอบีฮูตัวตัวเพื่อสบายบอกมาฟังคู่กับพ่อยุ้ยจีนี่เลยยะยองงานจวนมาอุทัยจันทร์ตัวดีฉันเองพ่อยังกิสาลูกสามชีรอบีพี่ยุ้ยการไรวันเนี่ยดูนั่นมันดูเนี่ยจะพักกันอดทลายกันดี อีบัตรมูเลมอนไซบิโอเยอจวัลดูมังอาเซพีมยองฮองจิมยาโกเปียเลดูพอนิจัดดีเช็คเองอ่ะอินิอารีชาวโชเวมยาไซบิโอเกดอเลดูเรียกว่าเสตจันจาวจะสีเกียดีตีบอลเนี่ยจวนไซบิโอเยสีแมงเกมยาอากาศเทพอเยดีสายลูลาโซยเวจัดคูปเชลียาเลมอนไซบิโอเยเปียกาแฟ นั่นน่ะยี่เบ้เจนเน่เป้มยูมยูซาดเพียซีแมงเงี้ยเลยชีวีโซบาซีแมงเงี้ยกูอพี่ว่ากางเทปพอโพเลชงเส้นเนี่ยยี่ดูซาดูโกเลนั่งงานจามะมาอยู่ทับยี่พี่ตีเชคูป้าเชมีจูโลกันเนี่ยจ้าดอลงตัวมารูโกจวนมีลายดีเรนซอซอกะยองเงี้ยเรนเซนเอาจีเกียดีมีชัดเจนเรื่องเส้นตัวพี่คอนเตอร์อันเตอร์ดูพี่เล่นสลับพี่ลงตัวมาที่เอาสีมาจ้าเขาด่าได้ช่างโอยู่ลายพี่ช่วงเรียนป้าเมียนูโกตู้โกรายล้วยจียันชีเขาพี่ลีรอดี จ้าเดียร์เนี่ยช่วงเรียนป้าเมียนูโกเขาพี่นี่ตัวตู้ดูตะเคียนสวาเลโกจัดตีตีตัวจะขนาดยังจีนี่ใจยามะลูกตัวมามีกาเลจ้ากูสีพี่จัดจ้าจ้าจ้าไล่ปลาลาเลยดีฉันเองก็มาชลานั่นสันเนี่ยจะวางลาบีนี่มาจ่ายเมียนี่ตีบอลเนี่ยยี่เทียนกระไรชิลาตัวปอจูพี่อาเวดีซาเลยดีปอจูพี่อามาใส่หน่อยน่าแพ้ช่างหมายก่อนดีใจยา ไรว่าเมาเนี่ยต่อมาสิจิกาเพ่สายเนี่ยตุ้งเสียนี่โดดทลายแกจ้าดีปอจูพี่อาตัวตัวใหญ่แล้วมาป้ามาแล้วมาจีมาดูเช็คพอลูกท่าต่อแต่แล้วตัวพี่ตีเนี่ยนี่มอดอยยังเมาดูมีอาโพแค่อยากแค่เสียเมาเนี่ยใจยาดีพี่ยาเชคุโลพี่อาเวลาดูเรื่องจีมีอาเนี่ยด้วยจงดีค่ะปอยเวียนแค่จงยาดี พอจบพิจารณาเมื่อสามีและหนึ่งเงี้ยกันอาเป้ตีบอลเนี่ยตรงเนี่ยตามยานี่ดูตุ๊กสันนี่เลยอันยองสายอยู่เส้นลูกชายเนี่ยฉันเนี่ยพิจารณาตอนนี้ตัวมาโกเอ็งพอมูอีลากาเป็นเสมาดีช่วยยังโปรเกรย์ปัญญาจีดีเนี่ยสี่กีพีโปเอ็งจีพิวเชื่อหาจะไปช่วยจะลงทัดเรนจะไปไปโน้มเพียงนั้นจะสั่นลาปานีต่อตุ๊กสันนี่กูเชื่อส่งกำจัดจีเย่โมอีจีเนี่ยตัวดีมหาเดวี มหาเดวีก็ยังเลี้ยงมาสู่ตลาดเชนีรากาลวยเย่ตอนนี้เดชาแชมป์ยูทูบมีเดียเนี่ยปูดูแลเลยแล้วยามยามกลีเดชาพยายามไปลาบริแตมยานเนี่ยเดินแชมป์เนี่ยตัวรู้หมดจากกาลีมาจะอยู่ในเมืองเนี่ยดีจะมาเราพยายามไปลายาได้แชมป์เนี่ยสายอับเนี่ยละสายงับเนี่ยตาตุสันดีกว่าจีเย่ตัวเล็กกว่าพ่อพ่อสุไลดีป่วยเนี่ยปัตตาบีกูจะบอกรากูเหม็นตีบาร์เลยเช่นไหนกูเนี่ยเนี่ยแล้วว่ามันปัตตาเฉมบูทำไปไหม ตัวเรื่องซีซีมาเลยมลูลาวไม่แม้แต่มียาตัวเลยเชคุโลกิสามโยนเนปตะพิลิสายตัวบอราโกตุสันนิกังสวาติบายลูซูลูเวเนตสามตัวยังตะคันตนาโรโกไซมาดัชเช่ปอบอปาวากากิวิสังเวปีตัดตัวยังดูพอยลงงานโรโกซีเซนิเซมเซซีเจียวามยามาลูกตัวมามียาเจเล่เป็ดตัวยาดิคานาเซซีโซเกตโลเชนิเนียมยาเรซายดีอพยจีพยวีปอบาลลันเลนิดิโกมูตุมาทริปยุมบีบายมอดรากาดิเชโดตเลนเจนเลลาดิเน แล้วจะลองตัวมาเป่าในลาอเมนเชื่อใจชาวตุ้มยาตามกันนวลเลยรีเพสการีเนจันยันดีป้ามูเนนวลเลยมียาสูมาพี่เกตัวยามยากาเป็นยาวลาจ้าพี่พยาเวซีนีปวันเจนเวสเรจ่าในจ้าดีตัวยาเรนตุสันดีโกสเวสังสมเงี้ยเวงะเชื่อใจชาวลาตัวปริตามยาเชพีมียาสูมาเวนเจนยายามยามาลาตุมยาพี่เวเอาไว้กางเทกางโนเพียจอร์บิโอมิโอชินิจ้าดี อันนี้จะมีมีอาการอันน่าพิจารณาจริงๆเนี่ยมีข้าวหมาอย่างสั่งเลยอ่ะชั่วอันนี้จะมีเรื่องกามูป่วยซีป่วยเรื่องยาชามีโอ้ควับจะซีพิจารุโกตามจีนลงเหนือเทวีเช่นเอาสายแดงเพื่อเฉลี่ยเห็นเจ้าหนี้ลอยอยู่ตอนนี้จะตีมาจีเวเป็นกาวนี้ตีรอดีตัวยาเรนเชงเอาหมาเนี่ยมีตาจีมีอาการวันซีสลวยหูยตะคุมามาปะเช่นด้านเนี่ยชวนเลยอีดูโกจะพัจจีสลวยตายเลยเลยอ่ะ ตัวเราอีกเลยอาจจะมาสู้เจ้าหน้าที่ประจำดูดีกาหลังเจ้าวันมีอาตุ่มยาสาบเจนเลยนี้ตัวยาเรนมีตัวมีพิเศษมีตาพิเศษสวาเลสจ้าสายปลาลาตอมโมจอกามันตีดีเนี่ยแล้วเบวยาเรนช่วงที่ทุ่งทองเลยแล้วเชื่อโมกาเส้นลาดายอยู่ที่ปีจ้าบดี
ထုံးပြူပြူနဲ့တပ်ပဲစွာတီနေသောဘောကျိုးဖျားကဖျားဘူးပြိတ္တတို့၏စိတ်ကိုညှို့နှူးစွာဆွဲဆောင်နေသည်။နှစ်စဉ်ပွဲတော်ကျင်းပရမည်ဖြစ်သောဘောကျိုးဖျားတွင်နောက်ခံတန်တားရီလည်းရှိသည်။တချိန်ကနန်းခမ်းအနီးတွင်မင်းနေပြည်တော်တီထားသောမိုင်းမောခေါ်ရှမ်းအင်ပါယာကြီးတစ်ခုရှိခဲ့သည်။၎င်းနေပြည်တော်မှ ရှမ်းမင်းသမီးစောနှံမွန်ကိုအနောက်ယထာမင်းကမိဖုရားစောမွန်လာဖြင့်အရာထားခဲ့သည်။တို့ရတွင်အနောက်ယထာမင်းကအခြားမိဖုရားတယောက်၏ဂုံချောစကားကိုယုံကားမိဖုရားစောမွန်လာကိုအရာမှချ၍မိုင်းမောသို့ပြန်ပို့လိုက်ရာခမဲတော်စောပွားကြီးကမုတ်ထောစေပြီအနီးရှိခုစားရင်းရှိရာနေရာမှအကျိုးဆောင်နေသည်။ တို့ရတွင်အိနီယာရင်မေစောမွန်လာမှာရှင်ခွဲနာကြတေလွန်ခဲ့သည့်ဖြင့်ခမဲတော်စောပွားကြီးကဇေရီတိစုတီထားခဲ့ပြီး၎င်းနေရာကိုအစွဲပြုပြီးနောင်ခါဘောကျိုဟုတွင်လာခဲ့သည်။ဖျားဤတစ်ဖက်တွင်မူလေကွင်းကျင်ကြီးတွင်ခင်းချင်းထားသောဈေးပွဲတော်ကြီးကိုလှုပ်လှုပ်ရွံ့ရွံ့နှင့်တွင်နေရသည်။လူများကညက်တထက်ညက်လာပြီးဘာသာစကားမျိုးစုံဖြင့်ခေါ်တန်ပြောတန်အော်ဟစ်တန်တို့ကိုလည်းစီးစီးငင်းငင်းကြားနေရသည်။
Sát đại nghị đi lù. Sa tạp sai nhà mà. Chó lo chấp chồng đi đó xa bà yà sông sông nô yên nâng đà trù gà lê. Văn hà lì tù lù gô lây yà khó nê đi. Ô ô tê tê phê á xe bùi rò chì rè rè. Tù xe nì ịp hù. Sê huyền xa yà bà tòm nhìn quên đi khu mà. Chú yà uê xa rù gô. Tọc tọc xa xa uê xa là đò. Bùi là cho cho tạm mò tạng yên tù tại ổ nhà phía tì. Các chế mưu tìm nhạc cả ảnh nền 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 gồ, xe yếp phọc thả đồ, mà nó đã ảnh sinh nền thầm mấy. Anh dìm nhạc tạm mạc, lùi ếp nhạc bỏ rình mà ngươi trẻ tì xì nhạc phía ếp dạo môn sinh ra tì. Tì bò nhạc phát mà trọng nền nhạc bỏ rình, lập phát sạc dù chả đủ bà lao mưu tìm nhạc cả lê. Là rù ảnh nền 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 nhạc bỏ rình, ngươi trẻ nhạc phía ếp là sinh ra chả tì. Lạc hào nụ nè, ấp bò ảo, ảnh nền nền nhạc gồ sinh sinh vô sinh ra tì mà. Trong đồ khó, lưu mưu sụ mưu tìm nhạc phía phía, lý sụ nhạc cả mù, xuyên yàng nguyên yàng bàn thuốc xạm nhạc phía, á lông nè rèn bò lươi nè tì. Nhà mà nè xanh mưu tìm rồi ý, ở huyện xa nè xin yên thông phê mù nhạc cả bảo giả xí là ổng mà qua cha tỏ lê. Nhà mà mưu tà nhạc cả mù, ở quả xin lông chí rô gô vui xin thà cha yà, lưu ổng chí nhạc rè rèn, ảnh đi yà nè đi yọc lưu mưu rô gô lê. โจจ้าโจจ้าตรีเนียดีเรพยาเซบวยรอจีกาลูมิโอปาตาอตวยอย่างตอกปาซวานเนเชิงโทหลบชาณีดอแปงเกนจีติเคนโลเชิงคงซียากองลาบาอีปวยเซจีเนตีดันตเนียเรมอดอกายะไลพีเอเดรอมยาจั่วทูซะหลบทาดอแมนจากนาจีติคู่จวนโตไซเนตุซานีโรชอกลายาอวนวาเร Tất cả những sinh này, bố lòng chí huệ, sáng tâm ý biểu rửa tay cả sáng chó huệ, tự rộn nạ ưu gồ, bán xin nhà càng bê chá đi. Nụ nhàng huy hoa xoan đọa ta yi, nàm mạo huy bóng nì đọm nhà lòng nhà nì, có nhuận nì đọa sáng người ta rô nhẹ trú. Bà ụ nì nì gì nhà phía là nì đọa, càng mô xa yi tâm ý biểu nhà cả, tà bà hoa yi trò yàng bán mùi lì nhà nì ta tù nì rò đi. Every third round mender chỉ có lẽ sẽ vui rõ trên ở cha nhà ye sau ông nhà đi du hóa nên sau lâu tháp gì nên chân đi nhà rồi còn cho ông nhà của khen cha nhà bây giờ cả số vui thấy sống đi nhà rồi mu anh đi hàng cái ba bò rồi suy bò chú lô phía là sơn na đó khám nghiệm nghiệm cụ xuyên công tông lê cụ ta truy nhà đi cái ba không nhà bò rồi sai nên tu sửa đi đồ của thái sinh đi sáng nên chỉ đọc bây tạm nhà cả còn cho khen bò rồi nhìn ta xóa thái lê ye Đã dòng đức khu gồ sang giái nghề cha yà, bù hóng khó, khi anh lưu dì tự ưu gà, tì bò họ nè, xe nà ba nì rèn đủ thảo yì, ngập dò tì nì lập bà chào thẻ thà tò gà rò bè gồm nhau lì yà. Sò bò lì sà chà sang thà mà, gà rò quyền ngô trọng khá yà, khuyên mưu tì khu tò tình lì đà phê, sà ngà gà rò bè gồ lè phê trì lại tì. Ý này, bây tạm nhà gà, lạ ốc chì mô lìa, xì mà xà mà đà phê, bù hóng trạng bì đò xà bài chô gô, bà anh đù yu sô chà bì, ạ sông nguyên, ạ xà nà bà gô gà rò chà yà, xà ngà bây tạm chô gô, gàng chì mình làm nhà nè chông đuôi chà bà yà xì chào, xù trang bì tì. Ở khả nà bì tì nè, bây tạm á lông, tạ tạm tạ tạ nì chà phê, mì mì rốt nì à mì à rìm chà thang chà bì, Trong ưu nhiệt trở ưu, cho cha sổ cha yi mô cha nhẹ, ở tàn mà là nộ tê tê ơ ụ miên trả là đi. Bù mang khó, yuà tư chìm nhạc à, sò bà lì nà bèo xuyên nì à yu cha yi, xe yi yuà yi lưu mù yi nè, yên sài nì cha tòa khá khen nhạc ổ tìm nhạc cha ya. Mì mì rô kli nhạc ổ, hò nà nguyện vui yà vui xa mù thà mù bì gàn cha tìm nhạc lè xì đi.
အချို့ရင်အချက်တဲများအတွက်အကူအညီတောင်းတည်လည်ရှိသည်။ရွာချို့တွင်ကျင်းပရန်ရှိသောခမ်းနားများသို့စော်ဘွားလေးကိုယ်တိုင်ကြွရောက်ချင်းမြင်ပေးပါရန်တောင်းဆိုကြသူတွေလည်းရှိသည်။ဧဒီတို့အနံကောက်ယွံရွာတကြီးကသူ့ပြဿနာတစ်ခုကိုစော်ဝါးလေးထံလျှောက်ထားသည်မှာကောက်ယွံရွာသည်နန့်လေမြေကန်းနှစ်ဖူးတွင်တည်နေပြီးစော်ဝါးလေးဆက်ကြဆိုင်အပိုင်စားနေမြေထဲတွင်ပါဝင်သောလယ်သမားရွာကလေးတစ်ရွာဖြစ်၍တီစာကကိုနှစ်စဉ်တီဘောစော်ဝါးထံဆက်သားရသည်တို့ပါတော့လေပြီးခဲ့သည့်နှစ်နှစ်ကတယောကြီးခိုင်ရမှာစဘာအထွတ်ဆုပ်ယူခဲ့တဲ့ဖြစ်အစိုးပါနေများအတွက်ပေးရန်ကြံရှိနေသောတိစားခံတို့ကိုတညာခွင့်ပေးပါရန်ရွာတကြီးကတိမ်ငယ်ကျိုးနွန်စွာဖြင့်ပန်ကြားလာသည်တွင်ဆိုင်းနှင့်သူဆန်ဒီတို့တယောက်ကိုတယောက်ကြည့်လိုက်ကြသည်တီဘောဟောနန်ရှင်တို့အစဉ်ဆက်ပိုင်ဆိုင်ခဲ့ကြသည်ဆိုတော့လေမြင်များနှင့်ပတ်သက်၍ဆိုင်းနှင့်သူဆန်ဒီတို့ဆွေးနွေးခဲ့ဖို့သည်တီဘောစော်ဘွားအဖြစ်နှင့်သူပိုင်ဆိုင်နေပါသည်ဆိုသောလဲမြေအေကထောင်ပေါင်းများစွာကိုဆိုင်မလို့ခြင်းမြေပေါ်တွင်တကယ်အလုံးလုံးနေသောလယ်သမားတွေကိုဝင်းကပေးကမ်းဖို့လဲစီစဉ်ထားပြီးဖြစ်သည်သူ၏အကြံစီကိုအခြားစော်ဘွားစော်ကန်များကလက်ခံကြမည်မဟုတ်တော့လဲမျိုးဆက်ပေါင်းများစွာအင်းမြေတွင်ထွန်းရက်နေကြသူများသာပိုင်ဆိုင်ခွင့်ရှိသည်ဟုဆိုင်ယုံကြည်သည်ရှိခုပြဒနာကိုခရိုင်လူကြီးများရွာလူကြီးများနဲ့ဆိုင်ဆွေးနေနေကြသည်မှာနောက်ချက်နိုင်အတော်ကြာအောင်မည်ဖြစ်၍သူဆန်ဒီအတွက်ပွဲစည်းရန်လျှောက်ဖို့ခွင့်ကောင်းဖြစ်ရာဆွေးနေဝိုင်းမှအသားလေးရှို၍ထွက်ခဲ့သည်ဆိုင်ဝန်ခွေညီမနဲ့ရောက်အတွင်းမူတယောက်နဲ့ကိုရန်တော်နှစ်ယောက်ချင်ရလျက်ပွဲစည်းရန်များစီသူမှရှောင်လာသည်ရှမ်းမြန်မာနဲ့တောင်နှံတိုင်းရင်းသားများသာမကအိန္ဒိယလူမျိုးများရောင်းချသောဈေးဆိုင်များလည်းရှိရာမြန်မာနှင့်အိန္ဒိယဈေးတွေတို့ကလာဘာယူဘာတကြောကြောနှင့်ရောင်းချနေတော့လေရှမ်းနှင့်တောင်နှံတိုင်းရင်းသူဈေးတွေများကမူပြုံး၍သာကြည့်ရင်ဈေးခေါ်နေကြရာရောင်းချနေသောသုံးဆောင်ပစ္စည်းများကလည်းစုံလင်လာပါသည်ဖြစ်၍တစ်ခုပြီးတစ်ခုသူမှဝယ်ယူလိုက်သည်သူဆန်ဒီအနေဖြင့်ပတ်စံကိုကိုရိုင်းကိုင်းစရာမလို့လိုချင်သည့်ပစ္စည်းကိုရွေးချယ်ယုံသာရွေးပေးပြီးနောက်မှသူမ၏အတွင်းရေးမှုကလိုအပ်သည့်ကိစ္စအဝဝကိုဆောင်ရွက်ပေးရသည်လူမျိုးနှင့်ဒေတာလိုက်ထွက်ကုန်ပစ္စည်းများဖြစ်သည့်နှင့်အညီအမျိုးအမေများကလည်းဆောင်သည်ဘူဒီချောင်းရေတကောင်းများလက်ရကန်းဖြစ်ပိုတယ်များဝါနှင့်ပြုလုပ်ထားသောကလေးကစားစရာအယုတ်ကလေးများတောင်ပလုံးနှင့်ဖြာမျိုးမျိုးတပြက်စီအမျိုးမျိုးစသဖြင့်လိုချင်ရရာပစ္စည်းတို့ကိုရှေ့မှစိတ်ရှိသူတွေတစ်ခုပြီးတစ်ခုဝယ်နေရနောက်မှအတွင်းရေးမှုကလည်းလက်မလဲအောင်ဝယ်ရှင်ရင်ဝယ်ယူထားသောပစ္စည်းထုတ်ကြည့်မှလည်းကြည်စရက်ကြည်လာသည်သူဆန်နီဖို့လိုချင်ရရာကိုစိတ်လွတ်လပ်လို့ဝယ်ယူလိုက်ရခြင်းသည်ယခုပထမဆုံးအကြိမ်ဖြစ်သလိုဆိုင်း၏အရှိန်အစော်ကြောင့်ရလာသောမိမိ၏အဆင့်အတန်းနှင့်ဂုဏ်သိက္ခာတို့ကိုလည်းသတိပြုမိရာမှမိမိကိုယ်ကိုမိမိအခြေနဲ့ချီကျေနပ်နေမိသည်ပြီးနောက်စားကုန်တောက်ကုန်များရောင်းရာဆိုင်းနှမ်းများစီခြေဦးလဲခဲ့ရာကုန်တယ်များကကုန်ပစ္စည်းနမူနာများကိုကမ်းပေးရင်းရောင်းဝယ်နေကြရာဤမြအလုံးစင်နှင့်အယောင်သွေးဆောင်လာသောပဲနှင့်ဆံမျိုးမျိုးကိုရခင်ကသူဆံနေတဲ့ချိန်မှမမြင်ဘူးခဲ့ဆင်တွေခုန်တန်းလျားတွေပေါ်မှာလဲတလဲသည်စတော်ဘယ်ရီလိုင်ချီလိမ္မော်စီးသီးများနှင့်ငှက်ပြောသည့်ပင်လျှင်အမျိုးအစားအဖြစ်တရာစင်များတွေ့မြင်ရပါတော့လဲဈေးမှတက်သီးများကိုလုံးဝမဝယ်ပါရန်ဆိုင်းတမြင့်ထားသည့်ဖြစ်၍သူဆန်ဒီမှာဝယ်ခြင်းစိတ်ကိုအောင်ယူထားရသည်အလားတူတောင်ရန်ဒေသနှင့်တိုင်းရင်းသားလူမျိုးစုံတို့၏အကျော်လွန်အဖုတ်ကင်းအတုပ်စသဖြင့်စားပွဲရာဆုံဆုံရောင်းချနေသောဆိုင်ကမ်းများမှယနေ့များကလည်းပွဲစည်းလာအပရိသတ်တို့ကိုတရေတများများကြအောင်ဆွဲဆောင်နေပါသည်သူဆန်ဒီတို့လူစုသည်စားတောက်ဆိုင်နှမ်းများမှလှည့်၍ဖြောင်ပြပွဲများရှိရာရှောက်လာခဲ့ကြသည်လေခွေးမြင့်တနေရာတွင်ဆောက်ထားသောစက်ယုံကြီးနေုံတွင်မြမရှမ်းသပင်အဖွဲ့များကယနေ့ညဖို့ကပြတင်ဆက်နေကြသလိုလကောင်းစက်ယုံကြီးတဝိုက်တွင်မူတရုတ်စက္ကအဖွဲ့အိန္ဒိယမြက်လက်အဖွဲ့နှင့်ရုပ်ရှင်ပြအဖွဲ့များကဖျော်ပြနေကြပြီးလန်ချိုးတနေရာတွင်မူဆီယဝင်တယောက်နှင့်သူနာပြူနှစ်ယောက်ဖြင့်အရေးပေါ်စေကန်းလေးတစ်ခန်းကိုတွေ့မြင်ခဲ့ရတော့လဲယခုအချိန်တွင်မြည်သူမြဖျားနာချိန်မရပဲဖျားပွဲတော်ကြီးတွင်ပျော့ပျော့ပါပါဆင်နွှဲနေကြသည်
ชักคู่ต่อมือตู้สันนิพุ่งเสียงเหมือนจะเจ้าก้าวส่งพิษลูช่วยป่วยหลายเอเบรตต์รถด่วนเลยอสเวสังส่งนิยาตคู่พี่นายมาดอหลังก็จะป่วยมีอาชีพยาดูใส่ใส่ยามใหญ่ยาวลาลีบีชักคู่ลูพี่อาป่วยเนี่ยจูหลังก็จะป่วยมีอาโก้จันเนตจึงได้จับบาบุขึ้นอยู่ท่าดีพี่เรเล่แต่ชีวิตมันกันสลายชาบุลายยาวจัดดูก็จะต้องมีอาการเลยแต่ช่วยได้เนี่ยหลังก็จะวางได้มาองค์แค่เนบ่าย ฉันคงเนี่ยป่วยรอจนบ่ายเอ็ดวันที่ว่าปีนี้มาลีเลียนป่วยกูไม่ยินสงเสพลีเลียนยาชีไลตัวมาจะยอมอยู่ด่าอาฟ้าสุดทุกทีป่วยลีเลียนยาไลตัวการทรายจ้ากะก็จะไว้ยามะเก้าคนดูกูยาชีมีพิษลูจะพักกันเลยจะไว้ชมป่วยรู้กูข้าไม่จนบ่ายปีอาทิตย์ตัวยาเร่พยาบาลรอดคุ้มลงงูมูที่เนี่ยอุทัยอาณาบ้านดูการจิตใจวิสิ่งอื่นยานิยิแล้วยอมมุไปอาทิตย์ หลังจากเกษารีมากูรู้นี่เนี่ยเพราะมาเชื่อใจแล้วจะมาพิเศษจังมูแต่ข้าก็สายเบี้ยวเกิดตัวสกามยาตัวมาเก่าเนี่ยพิจารณาอย่างไรดีหลังจากมูโก้ทุกๆข้าก็สั่งจันดูสายนี่เนี่ยสะดุดสันนิโก้ยิ่งคุ้นเนี่ยมีเรื่องไม่ใช่เจ็มันแต่พอเปล่าป่าตอเลยตีบอลเนี่ยตัวเนี่ยดารุโก้หลังจากวันนี้ก็เป็นยาสวยสาวอยู่ในดีโก้มูกูรังกูจะตัวมาจีบุส่งพิจารณาดีพี่ดี เลี้ยงเจ้าวันดูตุสันดีประมาจงยาวลาดีไปสาบผิวซาจะซาบอเรจ้าวะงั้นเชนพะเอี่ยวลี่ยูโก้กว่าจะสวยทับีสูบบาไปสาโก้สบวยจะลงบ่อเรียนเพียงแค่นาดีก็จะวันเรจ่ายเลือดดูดูกาลาดูยมยาปาชีโตเอ็นซาโรอีหุยโยได้ที่มากายเวมุ่งในเอาเลไลพีควาจะลงเพียงพงทลายยา อีเรื่องแค่ในตอนนี้มาทุ่มยากะไม่มีรถจักรยานก็มีบ่อเรือวิ่งยาปงอ้อยกันสั่งจัดดีทุ่งเจ้าวิ่งยาพี่ดีการเรมูมาอุทาดอกข้ากุลและไล่ตีเรนเอ็นซาร์ลงมาบ่อนี้ต่อยตีเป้ากำมีพี่ยาลองจีดซาเลียนต้องจ่ายยอดพี่ยาดีก็สาววันนี้สู้ๆไม่แม่เนี่ยลองจีทันในตัวมีอาซูมาอันมีตานยาพี่อันมีตมีที่เอาสันเอาสากุลเลยด้วยยาดี อันนี้ถ้าหน้าเดียวยังมีดูพิธีเลี้ยงก็จะไปวันตัววันลงกูตุสันดีโมบีมีเนียดีหลังจากดูมีอาซูมาเช่นเนี่ยเจ้าหน้าที่ตัดใจยังทำยาพิจารณาพี่ชีสุเมสุปัสสันเลยเรนเน่การจะมาเนี่ยหลังจากนี้จะเห็นตัวเนียเอเกวิมยาตุโรชิดาเลยเรียงตัวกันที่ชีดอสุดที่ด้วยเนี่ยตุโรมีตาสุเรียนสายามีเจ้าข้าเจ้าข้าจวนตุสันดีจะทำเอพเชมีดี ก็จะว่าเนี่ยเรื่องแมนเดลเนี่ยอาจจะมีอยู่มาเมื่อเจ้าชนะตัวโก้เพียวเพียวเสียงด้วยเนี่ยพี่ตัวเราอารมณ์ยิ่งลมยาดีเลยสบายว่ามาอันซาลองเล็บบอลให้ตาสูงเนี่ยนี่จ้าตุสันนี่โก้มีดูมีอะไรมาทำมีจ้าเบ้นอกจากเสียงวันซาบวยาลังซาปงจะคุมาต้องจะชาวกองที่พี่ดีเส้นจวดจ้าเจ้าอาซาชิดพี่แต่ตามยังชนุท่าโตตัวเองเสียงยูเทมาอยู่เดียวโก้ตามวันชีดูดูการยุ่ยเฉย บุตรลงในเทกาเป็นเส้นมีดดาวลงตรงเทวินเชสเวราบีสักกูบูเรมาอยู่เชราตัวกลางมาเป้ากำเพียดีเป้ากำงูอยู่เชยวีวันลงใจเทปอดจะไล่ยีดีเน่ทูดามยากาเป้ากำเชมีดได้เส้นอยู่กงแมนซาเวลามเจงเวจินจายาดีก็จะบอกว่าเนี่ยงานไหนมาซาเวเนี่ยสัตว์ไหนเรมูใจหม่อมาบูกูเอาชาเวเป้ากำงูพ้นจากดีนายเลี้ยงทูดาบากาลามเจงเวอีนั่นสักคนละสายาดี ฉันแค่อยากเห็นอ่ะเป้ากำยูเชียร์เรตีบอลปีนี้สวากาอยู่เชียร์ไปจ่ายตัวเลยฉันคู่สายงามูหลังจากที่สามยานเนี่ยลงมาเป็นตลอดเพียการใช้กูตาจ้างเวรเลี้ยงปีไรตีต้องใช้ชาวกองทีมาพยาบาลรอดคู่ลงอีอดีตก็แข่งกันอดคู่ลบเชียร์ยาแต่ละฟองยาตีแมนเดลีเมมิวลาโชซาดิมิวยามาหลังจากวันนาอมยากาเลยต้องใช้ชาวกองเปรย์เอาไว้ยาวลองจีทัดจัดดีเลยชิจัดดี สัตว์สันนิอ้อชายาดีพิบยาดคุมาลาโชมันลีตัวมีเยธาจีเจซินลงตูแลนตูตัวนี้ยามาคิดใจยานาบีป้าลาตมยาขี้เดียมยานียะช้างมูแรมยาบามาจ้ะพยาป่วยรอเรนจะเอาจนน้าเวียนเปลี่ยวลายจ่าเจมเชติพยาป่วยรอเนี่ยมันแล้วมากันนี่ยาเรนยะจันทาดอเชียนเวงเวตงมียะธาจีมาแต่ชูชูจะเชเชเนี่ยสังไซเนบีโอ้อสวัสดีคารีมา ขี้เด็ดเนี่ยชาบอบจันจะลาจาบียะท้าจีเลลูยาขี้สตาร์ดีเนี่ยมาเนี่ยเชนอดีตอโมก้าวเผยมีอาการนั่นนั่นเส้นเส้นเลี้ยงดีที่ชาวเบียจามีพี่ต่อเลยอาการนั้นในยุโรปยาเกษียณยาพี่ดีเนี่ยสายเนี่ยตุสันนิโรเอ็นจะลาเกจาดี
Shani labi ni, la yang no pi shwe shwe so ni do, nama du miya go san ing no li da zang ma mo miya ni ya di. Di ni bojo piya si bwe ro ma, jama miya nge dwi ga ya re an o siya re ga miya ji be. Baya sa jo ya ma nam di ro bao. Ho wei ma, bong wei yang tla lan ni, si zin yi kwe ni do, miya pa ma aji go, san si lue lai do le, tu ma dwi ya di ga san miya lo miya re ma wane ji kwe jen. Turo buah ini ku sayang lebih dari maling me. Tuma ka abis gabiot di. Dikebe kuru piang le naik mala. Kuti jenis seni ye. Leda kan sama sayang itu. Jemah tersoh nyanyi siza laru titwe kan saye. Nyanyi keno dikemi dikem kono lati nemya. Tu seni jua. Shenta anozi amya. Titi kai kai nama buaya amya. Shema piu piu mau mau si lage badi. ฉันสังเกตเห็นมาสการุโกตุสันนี่เนี่ยเช่นเดียวกันนอกจากอยู่อย่างเต็มอยู่ในเงียบพิเศษตัวเลยสายเนี่ยตุสันนี่รู้สัตว์มุมมาตุรนเอาสัตว์เดินส่งที่เกจจะเส้นได้ง่ายเป็นอังกฤษก้าวเป็นต้องส่วนในเซฟที่สายเนี่ยตุสันนี่มีส่งเงาออสเตรเลียจะกระโดดคู่เรนนั่งเงียบป่าตาสการุโกเต็มอยู่เก็บบุบบาตัวเลยเช็คคู่ฉันสังเกตตุมาจะจอดแล้วเปล่าก็ต่อป่าตาสการเลยพิเศษ ฉันมาตาสกายะสักลงตัวลงก็ยูโซยารีอันนี้เอป๋อเจนิโออันนี้ตันช้าอันนี้เงียบจังตัวยงเพ่อันนี้แบบยาบาจังตัวใจยะอันทุกทีมีมีเช่อันนี้เวจิตุมยานีจอยยาโซยาดิคามยารีตัวมาโพช่วยซีช่วยเปล่าใจยาลาเอาเมนตรีจีจีเนี่ยจอยนี้ยาดิมาจอโลอันนี้ทวักลีดเช่เต็งชอตัวดินีจะพาลูกโซงานดิทีเวียตัวนั่งดิอุบมา มาสุดต่อจะกลงสู่ป่าสุดแต่ชีจ้าบอกมูดีพีลาดีสุดต่อที่เป็นมาคุยสุดต่อที่เป็นพียงตัวนั่นดีตัวเป็นแม่แต่ช่วยจะเลือดชอบเช่นมาโก้จังในเปลี่ยนเลยป้าตาจะการขุดจะจวนยิ้มหัวเด็กเพียห้องนั้นเตรียมมาเล่าตัวมามีตัวมาเป็นเวรเจ็บมาสวยมีมีเนี่ยใส่เตียงเวรเป็นตัวสันนิลเจงกันยาดีสายงานเลยตลอดเช่นแต่จริงโก้อาจจะมาจากเสียเชื่อเนี่ยแต่ชาดี ตัวมาโก้สายงานเลี้ยงเต็มไปเนี่ยสายกูไรใกล้จะได้กำบัวยาวตัวที่คำโยเรนสายงานตัวมาโก้ก็เลี้ยงเดียวรู้จีนอาญาปายาฮินเนติโรดีที่แก่สู้ตัวมาโก้เสียชีวิตที่คันสวาเพียฉันจะกัดเต็มไปที่มาสายเดียวตาเลี้ยมหอบปะตัวมาเว้นเจ้ามาเสียชีวิตมีอาลูอาลงปาวินดีตัวสันนิบากาเรื่อยๆช่อๆมาเย็นตัวลีไรตัวสันนิเสียใจจามีสกามยูมโซจ้า ตัวมาประกอบเหล่ามาจีเป็นมาจำเป็นตัวรู้เสียงมาสนุนสนานมุ่งเพื่อจ้าตัวรู้หอนั้นเสียงสบายมหาดีวิมาดังงานจ้าตัวเดียวเพื่อต่อเลยฉันมาตาจะกล่อมยาโก้อะไรเนี่ยท่าเตียงในดีกาเป็นตีบอลในตัวในตาโรโพจีนันจีจีนันในจ้าบ่ายฉันคุ้นรู้ยิ่งเสียงยิ่งเสียงเสียงจีบุเสียงเนื้อตัวสันนิโพเสียงของมูโรนี่ยังใจยาลีได้สวยแต่ดันเชื่อเชื่อในเงาดีโรโก้ จะเสียใจยาลีได้สายเดียวจีนูยาสมัยอีดีโรจะวันยังวันตาพี่ยาสมูจินคุมาตุมาเรฮาตานยินชีดีอาจารย์จะเข้าเข็มรุ่นจงยาดีใจชิมอจิอารุพันดีบีจอลาดดีปวันเจม้าอันเลวช่อพี่บิวโรโกฮาตานอยู่พี่เชนจัดลูตุมากรันเลวช่อตัวดีโรโกเลชิมอดดีเซนเซเลสายนี้พี่ตุมาเนอีโด ปอบาลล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 ล
ตีบอหอนั่นเหนือพ้าบริตรีตมีผิวเดียวกุลธาเกบาลีเปย์บงเปย์นี้พิลามีโกสายทวีดอจิมีดีโยสเวลาดอเซนลาลีทารุออกมาสายมุนจลาดีตัวเมย์พี่ดูลูรุโรเชมาบวานเนสีชาเนบาดอปอกลิกาบวาเรมูตุสันยินเนเนตู้ปออลอนจอมีโกมุมิโอมิชิเซจินโกอันเนโกยัดดินไนซันเซจินดี ตีบอดตุรุนอุปยังลาบีลาเนงเงมาเวชนียาเวเอเดริกาเลเลปันนิเซมเซตลอกาเวอเมริกันเฮพี่เจนโนมา
แต่จะมาเนี่ยเปล่าเว้ยพี่ลองจุ่มยามานั่งกันเนาะสุยาพ่อเว้ยเนี่ยอาจารย์เอเดอร์เราเนี่ยยาวลาจ้าพี่นี่เลยจ้าพี่เอ็กขันยาดีดีเช่นลูกพี่ลูกพ่อก็สูรีเช่นคุณลูกเอเดอร์เนี่ยก็ใช้เนี่ยพี่เอ็กขันยาดีมาเส้นช่องเว้ยเจมิชิเช่นคุณมูอาจารย์เอเดอร์เราก็อาจารย์อภิเอเดอร์เราก็อภิอาจารย์สีไลจ้าสิยองเอ็กขันนี่ต้องตุ๊กเซนิโกจีบีไซน์บักกาเจซูเจเนมิดี ตีบอลเนี่ยดูเนี่ยตามยาเนี่ยเลยตัวสอบบาโกตัวจุ่ยไปเงินชีเดลูรู้ว่าที่คุณยูโรโกเล่เจ้าหมายเงินชีอ่ะตีบอลจะเนี่ยโชว์มีอ่ะตามมีดูมีอะไรมาจากคณะลายเอาใจใจดีอีโดคามิโอเร่ตัวมาเลยไซเนี่ยจูมาพี่มาไกวชินิดาดีตัวเราอยากลาบีโซเนี่ยตัวเนี่ยจุ่ยสมีข้ามาจุ่ยมวยมีตัวเราพนันจุ่ยโกอัพเจมาชอบจีมาเล็บอะไรแต่ก็จะมีการยันชาดอแข่งจุ่ยเวลาใจดี เนื่องจากบอลเรนลุลาสวาทายจาดีแต่แค่นาตอบิสกุมมยาโกตะไคริเซกซาจาดีชาลพัชเจ้ายันเนอร์มุ่งมุ่ยเลตเนตีลพัยเจียงโกพลุพลุเนตเอาจาดีเซบอลเลจิมยาโกมีโกเรทท่องท่องท่าอังพายเพียวจ้าโซจานียามาตุโรเชนนาบาแข่งเรื่องเวลากามาสกัดแต่อู้อู้เตเตโรติดตัวจาดีตัวยาเรตุโรเชนนาบากาอาชาสวาริโล กระทำมิเนจิเรโซพาริบอมาใช้ตัวเนจจะได้ไปเรียนทางใจเย่เจ้าสูสุนีจ่าดีโทรคามิโอเร่ช่างเอามังจิเรเอาการนิลังท่าตัวตัวมีนาทอทอจันยันยูริโกจีเย่ตุสันนิเลลานิมิดีตัวเรมาเปลี่ยนเปลี่ยนเสียปมยันเรโกจีชิจ่าดีอยู่ท่าที่เอาอีกคือยูนาเดียเยสวันตัดดีแต่เช่นใดยังจะยังกันเจแม่มาหน้าซาดิรุเนตจะใช้ตัวเจ้ายามยาพี่ดี ยกสวาสดมาเลยตามมาเช้านาเกียรติอมามยาเลยปากองปามีตุโรเทเรนักข้ามวยมุ่งเส้นมวยทุเรียนเนตุโกลงเส้นเมียงทุราดอแชมิโอดาจิโรอีดูเรียกว่าเสดสนาคันยามาแต่เทียนโบเซียกังดียามารูกะพัสเซจิวานุโกลาวายูบาคอนิเจนเวจังนั้นเนตายินตามยานเนแชมิอาจูกะมหาเมตยามยาโกเตสาชิสวาเพโบจงจีสตีวอลตามยาโกเตเตจวาจากุนิเกจาดี ยามยามเย็นเนี่ยสั่งลูกสาวตัวแชมิโอดาจิกาแต่ยายเนี่ยต้องไปดิฉันลุงโยเลี้ยงไปหลอดอุโกอันเดียกินยาเปล่าอยู่อะไรที่โตเลี้ยงจามยาปกครองทางเวียญี่ปุ่นเกิดตัวเองก่อนเดียวเลยพี่ดีสู้เกิดตัวพี่เป็นยานี่จูยามาสุดจะเนี่ยเป็นตัวเองแต่นี่มาหัวจันนี่อาจารย์ยอมยานี่ยาวลาจ้าตุ้มยามาเลยจันทีละทีนี่คุยไม่ใช่ มาสุดจะดูดัสเวียนี่ยามยาเร่ดีตาแข็งยาดูยาดารูโกแสดงยากะเช่นชาวเวียอาร์มาลูอาเปกันจังอเมียวดมิโรโกนับชัดตีมยาตะขาดียะมาเรียนเจียงแข็งยาดีมยาสุบาลูยาดูโกกังวาจาบาโตช่วยยาลูจิโรโกอาจารย์ยาจามิชิพันซีเวข้อสังตัวจังซาดิโรพียาสุดจะดีดีตาแข็งปิดดูโรโกอากาเวเป็นเจียมหอบเพ ในสัปดาห์นี้เราเทมายาดีสุบากิสามยานในปัตตาบีทุกกรมชนานีพี่รองจุ่มยามานังยาบ่โหสุยาโกเจียนยันชนะกันกว่าบาดอเลยเช่นยันไรเช่นเนียบ่โหสุยาในเพลและนักการจำยาโกเทนโจเชมาปิวนายนาบีล้อตัวดีมะโหเชคุโรบ่บ่เทนในสัปมุมยามาลุงเนียนซูโรโกนายเจนดิลุยาบีล้อสุดีโกมูมาด้วยจะเอาชีดี สุบากิสามยานในปัตตาบีแชมป์ปีเนียงกังซีเน่ปาลิเมนเวสังกูรันสุนีตันจากเกบาดอเลเจเนตต่อพิโกกาเมียจางินดารุจวนเอาเธอเซปูเวนจากเกซาร์คูมาปะโหสุยาอิซิบอยปอลเลซีพีดีเนจากงตัวเย่จอนเดนเน่ตัดทุยายซาดเพลลงเงินยามายาชินิโตคงเวโรโกพี่มาโกกาเกบุอัตราตาปงบอลออตงจูเนติได้พี่เนียงยาจวนมูตราดียาคันเช่าลงนาดี ตัวพี่เวเลยทางกูอยากเลี้ยงคนละคนเนี่ยฉันก็สามยานี่เนี่ยฉันพี่เนี่ยพี่มาปูเรือเลยยูพี่พี่ลองสูบยามานั่งนอนเตรียมปูบ้างปางเว็บบุสมเพียกใจดีมาอามาจีมาใจดีพี่เวเลยจะคนเนี่ยเชื่อกันอุบลีกับอามาแคนาดอเซนเนจาร์เรมิมิโรเนี่ยพี่มามาควยชะลูกับควยชะนายดีหูดออควยเยี่ยงกูต้องชาบีทางกูอยากหาจะชิคุเนี่ยเตรียมพี่มามาพี่ไปควยชะเต็นจาวที่ตากันฉันก็สามยานี่จังตากันสามยากาสายกูจะไปสวนในลาจัดยามเป็นชิลาดีที่เราเลี้ยงด้วยใจเราขมยาลูกก
ไอ้หลุดดังสุดนั่นเนี่ยคนยืนอยู่กูเลยเชื่อกันอุ้มมาไปท่าบ้านเลยจงดูเย็นนี่น่าจะรู้กูพอพยาบาลแต่ยามยาจ่าเลยแล้วจะเอาหนุ่ยชีบานเลยตัวเบ๋ไม่สายอีพีก้าแต่พี่พี่จีชวนหลานเลยตอนที่มามาคุยถอยเลือกชามูกูสายนี่พี่อุตส่าห์มูปีนายเลยมีหูตัวด้วยพี่ชาวลาจ่าตัวเชียงกงสองหนุ่ยด้วยและขันจามิชิขัดดีก้าพี่ตนากูพี่ชินยันเนี่ยสายกูรันจันยันลาเชนพี่ดีจะพักกันสวยพอเลยสิเนี่ยสุดท้ายยี่ผิวมือเราก็พอพอจะเนี่ยเว็บแผ่นดูผิวสั่งก็ควรช่วยทำมาผิวจะพักกันแต่ยังสีจัดเลยพี่ลองส่งยามาในงานน้อยอีเช่นกันอุ้ยพามาอยากแค่ไหนดีจ้าเลยฉันก็สั่งช่วยกันดูก็เชิญเรียนจัดดีมีตัวสีสั่งกันมูมิมิยงจีมูก็ค่อยค่อยมามาสู้ท่าพี่มิมิก็สั่งมูบอกยงจีตัวรูปมาเนี่ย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 ยัดดีตัวบุส่งเจ้าพี่ผิดดีตอนนี้ยาวไปนานใจมูบมูจีเจ้าสั่งฉันสั่งไม่เสร็จบอมเสียยาวชาลาบีเช่นนี้ไงจวนเว่ยปู่จงเนื้อเวลาบาลาโตมอดอยันจันตีบอมาเช่าตัวมีพี่จังตระเวนไปดีดีลูกสาวปู่จงเนื้อเพื่อก็จะน้อยมานี่เลือดจะจูบให้ขอบยาสิบยาสาวว่าเรียกกันแล้วมูและขนมยาบ่าวป้าจังเลยสุดรอปู่จงมาเช่นนี้ยังไม่ยาลูกวะจ้าสุดเลยจะน้อยรบกันแล้วพี่เราเนี่ยแค่ไหนไม่ชะมาเลยจ้าเลยไม่ใช่ไหนมาสาวว่าเลยปู่มูจีก้าจ้างโจมเชนเอาไว้ท้องดีดีเพียบเลยดีเอ๊ยอะอะขวัญแต่หนองปู่จงเนี่ยมาดูแลยายรอเซมก้าวยาไปทำไมแม่คู่หลูลายอยู่แต่เรื่องเบียร์ตัวจิ้งจุดจะมาเลยทำไมแม่จะน้อยยงงานมาแบบพิเศษแต่เอาแต่น้าน้าแม่สูเลยปู่จงกดจะน้อยรู้จูจูบาร์เลยสายแม่มาเอ็นเจียปิวงาจวาข้าข้าเพ่งคนดีบาดอเลยปู่มูจีอียาวลายอยู่จะกดตีลายดีเรื่องสายแอนออตัวดีจะน้อยรู้เบียร์จะน่ากัดดีลูบาสวาเลยปู่เจ้าสีลาเรียนนั่นตีวันเด็กกูพิจารณาเลยค่ะสาวว่าเด็กกันแล้วไม่มาลาสั่งดีบุบะช่างแม่เชิงกูรอบรู้นี่จะมาไปจนเราลาเจ้าใครเลยบ้างไหมไปรู้กูน่ากูเป็นยงเสียมชีรอปู่มูจิมีน่ากูสายเงี้ยสายวีตาจีนีมีดีลูกการีเอเชียนี่เอเดรุไลนายามีสีแกมยาสีดีมหดละสักครู่ทูทูดอจิ้งเวสีแกมรูชูพังเย่พี่นี่ดูเสด็จยาชีจีตัวกูเงี้ยจีนี่ยงมาจะบ้าชามชีรอตัวยาเร่ไม่ติดน้ำเลยตัวกูตัวป้าอ๋องพี่บอกลูกเบลนี่โอเคจะน้องฮะลูรุ่นเนี่ยลงว่ามาปัตตาเดตีจ้าไหนเงินตาเดียวส่วนเนาะปู่จะรีไรอะไรมาสามีจูบวันมาเลยบ่าวแต่ไม่แม่จะน้องอ่ะตีบอลเนี่ยสวัสดีเอาเช่นนี้เลยรอจะน้องเนี่ยลูรุ่นก็อันนี้น่าเลยสี่แกนี่ตายไรนายมาเช่าไปน้าทุกคนก็ตีบอลก็ยาวหลายเลยเอ็ดเดียวเนี่ยเนี่ยเอเชียพี่ตัวก็จุ๊ยจริงเลยส่วนใหญ่จุ๊ยยามแม่ล็อกเอาไว้เลยสิบาทสาววันนี้สักจ้าสั่งพี่ตีจ้าจันเลยตื่นโบไลปามีหูสูงก้าโบมูจีเปลี่ยนตัวดีน่าปวดบุญเรื่องมูตีบอลเรื่องลงวันยันน่าจะไม่สิบเลยโบจงเนวินยันดันยาพี่ตันตัวดีตัวพี่ฉันเองเจ้าฉันงงเลยปาลีแมนสีเวียนยาเปลี่ยนเลยจะมาดีค่ะวันนี้จะอุณหภูมิยาวหลายตัวสานะสองก้าสั่งหูสามยอนดีจะสั่งมาอยากไปใจมูเนี่ยชาจะสั่งมาทุกคอมมิชชั่นนะห้องแบงค์แถมมาเพียบจีโบจงนิวเองแกตัวตู้ยังกำจีเจ้ากูสอบวาเลสจ่าสังกามาแข่งไปยีสแสนดีหูแดงจ่าทายาสายดมยามูบอวันจีเจ้าอุนูกาพี่ว่าเท่าแข่งแกบาดอเลยโบจงนิวเนี่ยอับปางบาดสุกาสจ่าสังกูฉันดูรอจีเพียดเดมแทลายจ่าบีเพียบไปโอเคปะTwilight over Burma ရဲ့အခန်းလေးကိုဖတ်ပြသွားတာဖြစ်ပါတယ်အခန်းကားမှာပြန်လည်ဆုံတွေ့ကြရအောင်နော်